그러므로 그리스도 예수 안에 있는 자에게는 이라는 제목의 말씀으로 말씀을 나누도록 하겠습니다. เพราะฉะนั้นคนที่อยู่ในพระเยซูคริสต์เพราะฉะนั้นคนที่อยู่ในพระเยซูคริสต์ 그러므로 이 얘기는 그 이전 게 있었다는 겁니다. ฉะนั้นคำนี้ก็คือเพราะฉะนั้นเนี่ยมันจะมีก่อนหน้านั้น 오늘 로마서 8장 이전의 본문의 내용은 간단하게 정리하면 그렇습니다. ก็จริงๆพระวจนะตรัสนะคะในพระธรรมโลกบทที่8บทนี้เป็นเพราะฉะนั้นพูดได้อย่างง่ายๆ 모든 사람이 죄인이라는 겁니다. ก็เพราะว่าทุกคนนั้นเป็นคนบาป 의인은 없나니 하나도 없다는 겁니다. และไม่มีสักคนเลยที่เป็นผู้ชอบธรรมไม่มีเลย 그래서 우리 인간은 เพราะแบบนี้พวกเรามนุษย์ 율법 앞에서는 절대 무능하다는 겁니다. ทุกคนเลยเมื่ออยู่ต่อหน้าธรรมบัญญัติทุกคนล้วนเป็นคนที่เป็นไปไม่ได้เลยค่ะ 그래서 이 땅에 하나님께서 그리스도를 보내주신 겁니다. พระเจ้าถึงจำเป็นต้องส่งพระเยซูคริสต์ลงมาในโลกนี้ 그렇다면 우리는 어떻게 해야 되느냐? แล้วถ้าเป็นแบบนั้นแล้วพวกเราจะต้องทำยังไง 그럼 이제 그리스도 예수 안에서 ตอนนี้ที่เราอยู่ในพระเยซูคริสต์ 우리가 어떻게 살아야 되고 เราเนี่ยเมื่อตอนนี้ที่เราอยู่ในพระเยซูคริสต์เราจะดำเนินชีวิตต่อไปยังไง 어떻게 세상을 바라봐야 되느냐? เราจะต้องมองเห็นโลกยังไง 그것이 오늘 말씀입니다. วันนี้แหละก็คือพระเจ้าที่เราจะพูดกัน 그래서 저와 여러분들이 먼저 바라봐야 될 것이요. ฉะนั้นสิ่งแรกเลยที่พวกเราทุกคนจะต้องเห็นก่อน 이 세상은 자연세계라고 얘기를 합니다. ก็คือเราต้องรู้จักโลกใบนี้เราเรียกว่าเป็นโลกทางธรรมชาติ 모든 사람들이 같이 사는 이 세상을 두고 자연세계라고 합니다. ที่ทุกคนอาศัยอยู่ร่วมกันด้วยกันอยู่เนี่ยเราเรียกว่าเป็นโลกทางธรรมชาติ 다른 말로 하면 หรือถ้าพูดเป็นอีกคำหนึ่ง 물질세계입니다. เราเรียกว่าเป็นโลกทางวัตถุนั่นเอง 근데 이 자연세계의 특징은 และลักษณะพิเศษของโลกที่เราเรียกว่าโลกธรรมชาตินี้ 처음엔 질서가 있는 것처럼 보이지만 แรกๆเนี่ยอาจดูเหมือนว่ามีระเบียบ 점점 시간이 갈수록 แต่เมื่อเวลาผ่านไปยิ่งผ่านไปมากเท่าไหร่ 무질서합니다. โลกที่เป็นระเบียบนี้ก็เกิดความไม่เป็นระเบียบมากเท่านั้น 불교에서도 가르치고 있습니다. อันนี้ทางพุทธเองก็สอนเหมือนกัน 생로병사라. เป็นการสอนเรื่องของการเกิดแก่เจ็บตาย 어렸을 때 완성된 인간으로 태어난 것처럼 보이지만요. ตอนกำเนิดออกมาเนี่ยเกิดออกมาเป็นเด็กที่สมบูรณ์ก็จริงเป็นมนุษย์ที่สมบูรณ์ 점점 갈수록 แต่ยิ่งเวลาผ่านไป 늙고 병들면서 มนุษย์เนี่ยก็จะเริ่มแก่แล้วก็ป่วย 우리의 몸의 질서가 และระบบต่างๆที่อยู่ในร่างกายของเรา 무질서가 됩니다. ก็จะเริ่มไม่เป็นระเบียบไม่เป็นระบบ 그리고 육과 영이 분리되면 죽음입니다. และถ้าเกิดว่าร่างกายกับวิญญาณแยกจากกันวันไหนวันนั้นก็คือวันที่ต้องผ่าน 이 땅의 모든 물질은 ในโลกนี้วัตถุทั้งหมด 처음엔 질서 있게 보였는데 แรกๆอาจจะดูเหมือนว่ามันเป็นระเบียบ 시간이 가면서 แต่เมื่อเวลาผ่านไป 무질서가 됩니다. มันจะกลายเป็นโลกที่ไร้ซึ่งระเบียบ 그래서 และเพราะแบบนั้น 혼돈이 올 수밖에 없습니다. ความสับสนถึงเข้ามาในโลก 이런 자연세계가 있는가 하면 ถ้าเกิดว่าเรามีโลกที่เรียกว่าเป็นโลกทางธรรมชาติและอย่างที่สอง 또 우리에게는 정신세계가 있습니다. เราเองมนุษย์เราเนี่ยมีโลกที่เรียกว่าเป็นโลกทางความคิดและจิตใจด้วย 우리의 생각과 마음입니다. เราคือเป็นโลกที่มาจากความคิดและจิตใจของเรา 근데 우리의 생각과 마음이 어디서부터 어떻게 흘러야 됩니까? แล้วในความคิดและจิตใจของเราเนี่ยเริ่มต้นมาจากที่ไหนและสุดท้ายจะไปที่ไหน 흐름이 있어야 됩니다. มันต้องมีกระแสของเรื่องนี้ 이 흐름을 알지 못하면 ถ้าเกิดว่าพวกเราไม่เข้าใจกระแสนี้ 반드시 공허합니다. สิ่งที่จะเกิดขึ้นอย่างแน่นอนคือเราจะว่างเปล่า 허무합니다. เราจะรู้สึกว่างเปล่า 건태가 생깁니다. จะรู้สึกเบื่อหน่าย 그래서 우리가 반드시 알아야 될 것이 뭐냐? แล้วเราต้องรู้อะไรในสิ่งที่เราจำเป็นต้องรู้ 영적 세계입니다. คือข้อที่สำคัญเราจะเป็นต้องรู้จักโลกทางฝันเนี่ย 영적 세계의 특징이 뭐냐? และลักษณะพิเศษของโลกทางฝันเนี่ยคืออะไร 누가 주인이는 겁니다. คือโลกที่มีคำถามคือที่ว่าใครคือเจ้าของโลกนี้ 무엇으로부터 시작이냐 이겁니다. และโลกฝันเนี่ยเริ่มต้นมาจากอะไร 그 시작에 따라서 ขึ้นอยู่กับจุดเริ่มต้น 빛이 될 수 있고 어둠이 될 수 있습니다. เริ่มต้นเป็นยังไงตรงนั้นออกมาจะเป็นแสงสว่างก็ได้หรือเป็นความมืดก็ได้ 여러분들 자연세계 속에서 살다 보면 ถ้าเกิดว่าเราใช้ชีวิตอยู่ในโลกที่เป็นโลกทางธรรมชาติอยู่
어느 날요? วันหนึ่ง 혼돈이 오게 돼 있습니다. เราจะพบกับความสับสน 이때 우리는 และในตอนนี้แหละ 우리의 인생이 ชีวิตของพวกเรา 흔들리기 시작하는 จะ 겁니다. เริ่มต้นสั่นคลอนหรือหวั่นไหว 그러다 그 혼돈을 지나 แล้วพอเราผ่านพ้นเรื่องของการสั่นคลอนหรือหวั่นไหวไปแล้ว 공허가 오고 허무가 오면 ความว่างเปล่าและความมืด 우리는 보이지 않는 위기를 맞는 겁니다. แต่ถ้าเป็นแบบนั้นเราจะพบเจอกับวิกฤตนั่นเองที่เรามองไม่เห็นด้วยตา 여기에 대한 답이 없다. ถ้าเกิดว่าเราไม่มีคำตอบในเรื่องนี้ 다시 말해서 이 정신세계의 흐름이요. หรือพูดใหม่อีกทีหนึ่งในเรื่องของกระแสที่เป็นกระแสทางโลกทางความคิดและจิตใจ 영적 세계로부터 와야 됩니다. ตรงนี้เนี่ยมันจะต้องเริ่มต้นมาจากโลกทางฝ่ายวิญญาณก่อน 근데 이 영적 세계를 알지 못하면 แต่ถ้าเกิดว่าคนไม่รู้จักโลกทางฝ่ายวิญญาณ 정신세계의 수준에서 มีแค่ระดับของโลกที่เป็นโลกทางความคิดและจิตใจเท่านั้น 찾아오는 위기를 막을 길이 없습니다. ถ้าวิกฤตเข้ามาวิกฤตนั้นเราจะไม่มีทางที่จะยับยั้งมันได้เลย 그래서 인간은 반드시 ดังนั้นพวกเรา 영적 세계를 아셔야 됩니다. ต้องรู้อย่างชัดเจนเลยก็คือโลกทางฝ่ายวิญญาณ 이 영적 세계를 알지 못하면 ถ้าเกิดว่าพวกเราไม่รู้จักโลกทางฝ่ายวิญญาณ 살아있는 것 같지만 죽은 겁니다. เราอาจจะดูเหมือนว่าตรงนี้เรามีชีวิตอยู่ก็จริงแต่ในสภาพนั้นของเราคือสภาพที่ตายไปแล้ว 그래서 인생은요 เพราะแบบนี้ชีวิต 강야와 같습니다. เราถึงบอกว่าเป็นชีวิตที่เหมือนกับถิ่นทุรกันดาร 세상 또한 โลกนี้ก็เช่นกัน 강야와 같습니다. เราก็บอกว่าโลกนี้เป็นโลกที่เหมือนกับถิ่นทุรกันดาร 교회 또한 แม้แต่ในคริสตจักร 강야 교회입니다. คริสตจักรเองก็เป็นคริสตจักรในถิ่นทุรกันดารเช่นกัน 왜 그러느냐? ทำไมถึงเรียกแบบนั้น 저와 여러분들이 เพราะพวกเรา 1년 후를 알 수 있습니까? เราสามารถรู้ถึงในหนึ่งปีที่จะมาถึงในอนาคตได้ไหม 1년이 너무 길면 หรือว่าถ้ายาวหนึ่งปีล่ะ 한 달 후를 알 수 있습니까? อาจจะเหมือนช่วงเวลาหนึ่งเดือนแค่เดือนเดียวก็ได้เราสามารถรู้ล่วงหน้าได้ไหม 아니면 내일을 알 수 있습니까? หรือว่าถ้าเราวันพรุ่งนี้หลังเรารับรู้ถึงวันพรุ่งนี้ได้หรือเปล่า 우리 인간은 내일을 모르는 게 인간입니다. มนุษย์เราเป็นตัวที่แม้แต่วันพรุ่งนี้เราก็ยังไม่รู้เลยว่าจะเกิดอะไรขึ้น 근데 더 정확하게 얘기하면요. แต่ถ้าพูดชัดเจนไปอีก 내일뿐만이 아니라 우리는 오늘 일도 모릅니다. ไม่ใช่แค่วันพรุ่งนี้แค่วันนี้เรายังไม่รู้เลยว่าจะเป็นยังไงบ้าง 우리는 오늘 일어나는 일을 이 안에서만 볼 수 있지. จริงๆการที่บอกว่าเราตื่นมาแล้วตอนแรกเราอยู่รถแบบนี้เรารู้ได้ว่าจะมีกิจกรรมอะไร 호텔 들어오는 입구 바깥에서 일어나는 일은 우리가 나중에 뉴스를 들어야 알 수 있는 แต่ 겁니다. ว่าเรื่องที่มันอยู่นอกค่ายของเราหรือออกไปจากค่ายนี้ไปแล้วเนี่ยเราจะรับรู้ได้ก็ต่อเมื่อเราได้ยินข่าวเท่านั้นว่ามันเกิดอะไรขึ้นเราถึงจะได้รู้ว่ามันมีอะไร 우리는요, ฉะนั้นพวกเรา 앞을 보고 집중하고 있으면 ถ้าเกิดว่าเราจดจ่อแค่ข้างหน้า 뒤에서 일어나는 일조차 모릅니다. เราก็จะไม่รู้ด้วยซ้ำว่าเรื่องอะไรที่เกิดขึ้นข้างหลังเราบ้าง 조금 더 정확하게 얘기하면요, หรือถ้าให้พูดชัดเจนลงไปอีก 저와 여러분들은 พวกเราทุกคน 지금 내 몸속에서 일어나는 일이 어떤 일이 일어나는지조차 모릅니다. เรายังไม่รู้เลยว่าอะไรที่มันเกิดขึ้นภายในร่างกายของเราบ้างซึ่งเรื่องตรงนี้เราก็ยังไม่รู้เลย 우리 인생을 보면요, แต่ถ้าเรามาย้อนดูชีวิตของเรา 할 수 있는 것이 아무것도 없습니다. เห็นเลยว่ามันไม่มีสักสิ่งเดียวเลยที่เราสามารถทำได้ 그래서 여러분들이 봤을 때 ฉะนั้นที่เราเห็น 여러분들의 인생이 ชีวิตเรา 강야로 보여져야 เราต้องเห็นว่าเป็นเหมือนอย่างกับถิ่นทุรกันดาร 여러분들이 살고 있는 이 세상이 แล้วในโลกใบนี้ที่เราอาศัยอยู่ 내가 아무것도 할 수 없는 절대 무능이 보여져야 เราต้องมองเห็นความไร้ซึ่งความสามารถของเราว่าเราไม่สามารถทำอะไรได้เลย 그때부터가 하나님의 시작입니다. เราเห็นแบบนั้นในจุดๆนั้นแหละพระเจ้าจะเริ่มต้นการงานของพระเจ้ากับเรา 곧 그때부터 여러분들은요, ฉะนั้นเรา 하나님의 말씀이 들려오기 시작합니다. ตั้งแต่เป็นแบบนั้นเราจะเริ่มได้ยินอะไรได้ยินพระวจนะของพระเจ้าก่อนเลยเป็นอย่างแรก 실제적으로 และในความเป็นจริงที่เกิดขึ้น 출애굽한 이스라엘 백성이 ชนชาติอิสราเอลที่เขาอพยพออกจากอียิปต์ 강야길을 갈 때 ตอนที่เขาเข้าไปสู่ถิ่นทุรกันดาร 눈에 보이는 것이 아무것도 없어요. สิ่งที่ตาเขามองเห็นได้ไม่มีเลยแม้แต่อย่างเดียว 할 수 있는 것이 아무것도 없어요. สิ่งที่เขาสามารถทำได้ก็ไม่มีสักเรื่องเช่นกัน 아무것도 안 보이니까 เพราะเขามองไม่เห็นอะไรเลย 어떻게 하면 보이는 것을 찾을 수 있을까? 거기에 모든 관심을 다 갖는 เขา 겁니다. ก็เลยเอาความสนใจทั้งหมดของเขาเนี่ยไปสนใจแค่เรื่องที่เขาจะมองเห็นได้หรือสิ่งที่ตาเขามองเห็นเท่านั้น
물이 없으니까 물을 찾고 พอมันไม่มีน้ำให้กินเขาก็เริ่มหาน้ำว่าน้ำอยู่ที่ไหน 빵이 없으니까 빵을 찾고 พอไม่มีอาหารให้กินเขาก็เริ่มหาว่าอาหารอยู่ตรงไหน 길이 안 보이니까 길을 พ 찾아요. อเขามองไม่เห็นเส้นทางหรือหนทางเขาก็เริ่มหาว่าทางอยู่ตรงไหน 이스라엘의 많은 사람들은 그랬지만 모세는 그러지 않았습니다. ในบรรดาคนอิสราเอลหลายคนเป็นแบบนั้นแต่โมเสสไม่เป็นแบบนั้น 그 아무것도 안 보이는 강야에서 ในถิ่นทุรกันดารที่มองไม่เห็นอะไรเลยแม้แต่อย่างเดียว 안 보이는 하나님을 본 แต่ 겁니다. ว่าโมเสสกับมองไปที่พระเจ้าที่ตามองไม่เห็น 그게 모세와 이스라엘 사람들의 차이였어요. นั่นคือความแตกต่างกันของโมเสสและประชาชนอิสราเอล 그 모세 이야기가 지난 1400년이 지난 เรื่องราวของโมเสสที่ผ่านมา1,400 ปี 이후에 หลังจากนั้นหลังจากโมเสส 사단이요 ซาตานเอง 똑같이 강야에서 예수님을 시험했습니다. มันได้ทำเหมือนกันทำการทดสอบพระเยซูคริสต์ที่ถิ่นด้วยกัน 돌을 떡으로 만들어 보라. บอกพระเยซูคริสต์เลยว่าเอาก้อนหินเนี่ยให้เปลี่ยนเป็นอาหารเป็นขนมปัง 높은 데서 뛰어내려 봐라. ก็ท้าทายพระองค์ให้ลงกระโดดลงมาจากที่สูง 내가 가진 모든 것을 줄 테니 너는 나는 다만 경배하라. ก็ท้าทายพระองค์ว่าเนี่ยมันจะให้ทุกสิ่งทุกอย่างที่พระองค์มีเลยขอเพียงแค่พระองค์พูดข่าวมาสักการของพระองค์ 똑같이 아무것도 할 수 없는 강야에서 ในถิ่นทุรกันดารที่ไม่สามารถทำอะไรได้เลย 사단은 눈에 보이는 것으로 ในที่ที่เดียวกันซาตานเอาสิ่งที่ทางมองเห็นได้ด้วยเนื้อ 감히 창조주 하나님, 구원자 하나님이신 예수님을 시험했습니다. ทดลองพระเยซูคริสต์ซึ่งกล้ามีความสามารถที่มาทดลองพระเยซูคริสต์ซึ่งเป็นถึงพระเจ้า 그러나 예수님은 역시 달랐습니다. แต่พระเยซูคริสต์ก็แน่นอนอยู่แล้วคือพระองค์ทรงแตกต่างออกไป 눈에 보이지 않을 수 있고 손에 잡히지 않을 수 있는 하나님의 말씀으로 พระองค์ไม่ได้ยึดในสิ่งที่ตามองเห็นแต่พระองค์ใช้พระวจนะของพระเจ้าที่ตามองไม่เห็น 그 사단을 물리치셨습니다. ทำการชนะซาตาน 그 2000년이 지난 지금도 และเรื่องราวที่มันผ่านมาตลอด2,000 ปีแล้วในวันนี้เองเช่นกัน 마찬가지로 사단은 여러분들을 시험합니다. ก็ยังคงทดลองเราแบบนี้เหมือนกัน 눈에 보이는 걸 통해서 เอาสิ่งที่ตาเรามองเห็นนั่นแหละ 눈에 안 보이는 걸 따라가지 못하도록 มาล่อลวงเราเพื่อให้เรามองเห็นในสิ่งที่ตาเรามองไม่เห็น 여러분이요 และพวกเรา 강야에서 말씀을 들을 수 있다. 그것이 은혜입니다. การที่เราอยู่ในถิ่นทุรกันดารและสามารถได้ยินพระวจนะของพระเจ้านั่นคือพระคุณจากพระเจ้า 그것이 시작입니다. และตรงนั้นแหละคือจุดเริ่มต้นของเรา 그 시작이 바로 และจุดเริ่มต้นนั้น 우리가 예수를 그리스도라고 고백한 겁니다. คือการที่เราเริ่มสารภาพว่าพระเยซูทรงเป็นพระคริสต์ 그래서 우리가 그러므로 이제 그리스도 예수 안에 있는 우리에게 어떤 일이 벌어지느냐? ฉะนั้นเราที่อยู่ในพระเยซูคริสต์แล้วเราจะทำการนี้ได้ทำแบบไหนที่มีความหมาย 죄에서 การงานแรกเลยข้อที่หนึ่ง 해방입니다. ก็คือเราจะได้รับการหลุดพ้นหรือเป็นอิสรภาพออกมาจากความบาป 이 내용이 1절에서부터 11절까지의 말씀입니다. เนื้อหานี้นะคะอยู่ในข้อที่11ข้อที่1จนถึงข้อที่11 그리스도 예수 안에서는 결코 정죄함이 없나니 ในข้อนี้เขาบอกว่าฉะนั้นใครที่อยู่ในพระเยซูคริสต์ก็จะไม่มีการลงโทษผู้ที่อยู่ในพระเยซูคริสต์ 생명의 성령의 법이 เพราะว่าพระองค์ 죄와 사망의 법에서 너희를 옮기셨느니라. ได้ทำให้เรานั้นพ้นออกจากกฎแห่งความบาปและความตายโดยกฎแห่งพระวิญญาณแห่งชีวิต 우리가요 법적으로 완전히 인정을 받고 해방이 된 겁니다. ทางกฎหมายเนี่ยเราได้รับการยอมรับแล้วและทำให้เราได้รับอิสรภาพนี้พ้นออกมาจากความเรียบร้อยแล้ว 물론 우리는 아직 여전히 죄성이 남아 있습니다. แต่แน่นอนว่าเรายังมีความเป็นสันดานที่เป็นสันดานบาปของเราอยู่ 그러나 그리스도 예수 안에서 생명의 성령의 법이 죄와 사망의 법을 완전히 끝낸 겁니다. แต่ใครก็ตามที่อยู่ในพระเยซูคริสต์เขาได้พ้นออกมาจากกฎแห่งความบาปและความตายอย่างสมบูรณ์แล้ว 그래서 우리는요 ฉะนั้นพวกเรา 육신을 따라가는 것이 아니라 เราไม่ใช่คนที่ต้องตามเนื้อหนังต่อไป 육신의 일을 따라가게 되면 우리는요 육신의 일을 할 수밖에 없습니다. ถ้าเราตามสิ่งที่เป็นเนื้อหนังสิ่งที่เราจะทำก็คือสิ่งที่เป็นเรื่องของเนื้อหนังเท่านั้น 육신을 갖다 무시하는 거냐? นั่นแปลว่าเราต้องดูถูกเนื้อหนังตรงนี้หรือเปล่า 아니요, 육신이 필요합니다. ไม่ใช่เนื้อหนังมันคงจำเป็นแล้ว 그 육신이 필요한 게 언제가 필요하느냐? แล้วจำเป็นอยู่ขนาดไหนในเรื่องของเนื้อหนัง 영의 일을 알 때 필요합니다. ก็คือจำเป็นในตอนที่เราจะรู้ถึงเรื่องของวิญญาณฝ่ายวิญญาณ 영적 세계를 아는 자에게는 สำหรับ
당연히 정신세계도 자연세계도 필요합니다. แน่นอนว่าโลกทั้งเป็นโลกทางความคิดจิตใจและโลกทางวัตถุหรือธรรมชาติก็จำเป็นสำหรับเขา 그러나 자연세계와 정신세계만 아는 수준은 แต่คนที่อยู่ในแค่ระดับการรู้โลกทางธรรมชาติและโลกทางความคิดจิตใจระดับของเขานั้น 다른 것이 필요한 게 아닙니다. เขาจำเป็นสิ่งอื่นหรือเปล่า 영적 세계가 뭔지를 알아야 됩니다. เขาจำเป็นที่ต้องรู้ก่อนว่าโลกทางสังขารคืออะไร 영이 없는 육신은요 สำหรับเนื้อหนังที่ปราศจากวิญญาณ 하나님과 원수관계입니다. เนื้อหนังแบบนั้นคือการเป็นศัตรูต่อพระเจ้า 저와 여러분들이 구원받았을 때 และตอนที่พวกเราเองได้รับความรอด 죄인이었을 때 구원받았고 ในตอนที่เราเป็นคนบาปอยู่นั้นเราได้รับความรอด 연약했을 때 구원받았고 ในตอนที่เรายังคงอ่อนแอตรงนั้นเราได้รับความรอด 하나님과의 원수의 자리에 있을 때 구원받은 겁니다. ที่เราได้รับความรอดก็คือตอนที่เรายังคงอยู่ในที่ที่เป็นศัตรูต่อพระเจ้า 인간은 반드시 영과 육이 합쳐져야 인간인데 มนุษย์จะเป็นมนุษย์ได้ก็ต่อเมื่อวิญญาณกับร่างกายหรือเนื้อหนังนั้นอยู่รวมกัน 그 사단을 통해서 영을 잃어버렸을 때 แต่ทางซาตานทำให้เราสูญเสียวิญญาณของใจวิญญาณ 영이 없는 그 육은 แล้วมันก็เลยทำให้อยู่ที่เนื้อหนังและเนื้อหนังที่ปราศจากวิญญาณ 사단한테 잡힌 상태이기 때문에 เนื้อหนังแบบนั้นคือเนื้อหนังที่ถูกซาตานจับเอาไว้ 하나님과의 원수의 자리에 있는 겁니다. ซาตานจับเขาก็เลยได้อยู่ในที่ที่เป็นศัตรูต่อพระเจ้า 그래서 사단은요 นั้นซาตาน 무엇을 공격하느냐 어디를 공격하느냐 โจมตีเราโดยอะไรโจมตีเราที่ไหน 우리의 생각과 마음과 육신을 공격하는 겁니다. โจมตีเราทางความคิดจิตใจและเนื้อหนังของเรา 감히 사단이 영을 건드릴 수는 없는 겁니다. มันไม่มีสิทธิ์ที่จะไปยุ่งกับวิญญาณของเราได้ 사단은 능히 우리 육신을 และซาตานก็พยายามตลอดในเรื่องของเนื้อหนังของเรา 타락하게는 만들 수 พยา 있지만 ยามทำให้เนื้อหนังของเราเสื่อม 우리 안에 있는 영을 감히 대적할 수가 เพราะ 없습니다. มันไม่สามารถที่จะทำอะไรวิญญาณที่อยู่ในเราได้เลยมันไม่สามารถ 그것이 나중에 결론으로 우리가 얻을 수 있는 답입니다. และนี่แหละก็คือคำตอบที่เราจะได้รับจากทางเรา 이런 여전히 우리는요 พวกเรา 육신의 일을 하고 육신을 갖고 있는 우리를 위해서 เพื่อพวกเราเนี่ยที่ยังคงดำเนินชีวิตตามเนื้อหนังตามสนใจแต่เรื่องเนื้อหนัง 하나님께서 주신 그 성령이 어떤 영이냐? 그리스도의 영입니다. เราก็เลยได้ประทานพระวิญญาณให้กับเราและพระวิญญาณนี้เป็นพระวิญญาณธรรมะเป็นพระวิญญาณที่เป็นวิญญาณของพระคริสต์ 저와 여러분들이 예수님을 영접해서 พวกเราก็รับเชื่อพระเยซูคริสต์ 하나님의 증거로 성령이 우리 안에 계십니다. โดยหลักฐานที่พระเจ้ามอบให้กับเราคือพระวิญญาณบริสุทธิ์ทรงสถิตอยู่ภายในเรา 그 성령이 바로 하나님의 영이요 그리스도의 영입니다. พระวิญญาณบริสุทธิ์นี่แหละก็คือพระวิญญาณของพระเจ้าและพระองค์ทรงเป็นพระวิญญาณของพระคริสต์ 우리가 성령을 통해서 그리스도를 알게 되는 겁니다. ผ่านทางพระวิญญาณบริสุทธิ์ทำให้เรารู้จักพระคริสต์ 그 그리스도를 통해서 และผ่านทางพระคริสต์ 하나님을 믿게 되는 ทำ 겁니다. ให้เราได้เชื่อในพระเจ้า 저와 여러분들은요 ฉะนั้นพวกเราทุกคน 너무도 과학적인 อันนี้มันเป็นวิทยาศาสตร์มาก 설명은 안 되지만 분명히 그 누구도 이해할 수 없지만 확실한 과학인 성삼위일체 하나님을 통해서 구원받은 겁니다. จริงๆอันนี้เราอาจจะไม่ต้องอธิบายออกมาหรือออกมาเป็นวิทยาศาสตร์อะไรแต่นี่คือความจริงแท้แน่นอนว่าความรอดที่พวกเราได้รับนั้นล้วนมาจากพระนามพระเจ้าตรีเอกานุภาพหรือพระเจ้าพระบิดาพระบุตรและพระวิญญาณบริสุทธิ์ 그래서 그리스도의 영이 있는 자가 그리스도의 사람입니다. ที่เป็นคนที่มีพระวิญญาณพระคริสต์อยู่ภายในคนคนนั้นก็เป็นคนของพระคริสต์หรือเป็นคริสเตียนนั่นเอง 그래서 우리 인간의 죄는요 แต่บาปของมนุษย์บาปของมนุษย์ 당연히 아담으로부터 시작된 แน่ 죄입니다. นอนว่าเป็นบาปที่เริ่มต้นมาจากอาดัม 그 아담은 และอาดัม 무죄했습니다. ในตอนนั้นเขาเป็นคนที่ไร้ซึ่งความบาป 죄가 없었고 เขาไม่มีบาป 죄를 몰랐어요. และเขาไม่รู้จักบาป 근데 어느 날 แต่อยู่มาวันหนึ่ง 죄를 졌는데 그게 죄의 시작 원죄입니다. เขาได้กระทำบาปและบาปนั้นก็คือความดั้งเดิมเป็นจุดเริ่มต้นของความบาปทั้งหมด 그 죄의 시작이 사단으로부터 시작된 겁니다. จุดเริ่มต้นของมันนั้นเริ่มต้นมาจากซาตาน 그래서 그 죄로 인해 และเนื่องจากบาปนี่แหละ 저주가 임한 겁니다. ทำให้ความสาปแช่งนั้นเข้ามา 어떤 저주냐? เป็นความสาปแช่งแบบไหน 지옥 배경이 저주입니다. เป็นความสาปแช่งที่มีภูมิหลังเป็นนรก 저와 여러분들이요, พวกเราทุกคน 우리가 말씀 듣기 전에 성찬식을 했습니다. ก่อนที่เราจะมาฟังพระชนะของพระเจ้าเราได้ทำพิธีสิงหาสนิท 이 성찬식의 시작은 จุดเริ่มต้นของพิธีสิงหาสนิท
예수님이 십자가를 지시기 전에 คือก่อนที่พระเยซูคริสต์พระองค์จะไปถูกตรึงบนไม้กางเขน 제자들과 함께한 것이 성찬식의 시작이었습니다. ก็คือพระองค์ได้อยู่ร่วมกับสาวกของพระองค์ก่อนนั่นแหละคือจุดเริ่มต้นของพิธีศีลของศาสนา 근데 그 성찬식을 할 때가 언제냐? แล้วตอนที่ทำพิธีศีลของศาสนาคือตอนไหน 6월절입니다. คือของปัสกาเนี่ยปัสกา 여러분들 6월절을 너무 잘 아시죠? ซึ่งปัสกาเนี่ยน่าจะเป็นเทศกาลที่พวกเราน่าจะรู้จักกันดีอยู่แล้ว 애굽에 노예된 คือชนชาติอียิปต์ที่ชนชาติอิสราเอลที่เป็นทาสของอียิปต์ 자기 백성을 위해서 하나님이요 พระเจ้าเพื่อประชากรของพระองค์ 애굽에 재앙을 내리는 겁니다. พระเจ้าทำให้อียิปต์นั้นเผชิญกับภัยพิบัติ 그 마지막 10가지 재앙이 ในภัยพิบัติทั้ง10ประการในภัยพิบัติสุดท้าย 장자의 죽음입니다. ก็คือเรื่องความมรณะของบุตรของพระองค์ 그때 하신 약속이 뭐냐? ในตอนนั้นพระเจ้าได้ทำสัญญาไว้บอกสัญญาว่า 문에다 어린 양의 피를 발라라. คือบอกว่าให้ทุกคนเลยทาเลือดของลูกแกะเนี่ยไว้ที่ประตูประตู 그걸 바른 자는 คนที่ทาเลือดเอาไว้ 모든 죄에서 해방되는 증거로 그 집을 넘어가겠다. พระองค์เนี่ยจะทรงข้ามผ่านบ้านนั้นไปโดยหลักฐานที่บอกว่าทุกคนเนี่ยจะได้รับความรอด 그러나 피를 바르지 않은 자의 집은 แต่บ้านไหนก็ตามที่ไม่มีการทาเลือดของลูกแกะเอาไว้ 그 집의 장자와 คนที่เป็นลูกหมอปีในบ้านหลังนั้น 그 집에서 키우는 가축의 첫 새끼를 다 죽이겠다. หรือแม้แต่สัตว์ต่างๆที่เป็นหัวปีหรือว่าเป็นสัตว์ที่อยู่ที่นั่นก็จะตายหมดเลย 약속하신 겁니다. พระเจ้าสัญญาเอาไว้ 그러면 แล้วเป็นอย่างนั้น 하나님은 그 재앙을 말씀하셨으면 พระเจ้าเนี่ยไม่ต้องให้ใครเลยนะ 말씀을 들은 모든 애굽의 사람들은요 คนอียิปต์ทั้งหมดเลย 당연히 재앙이 임하니까 จริงๆเขาเผชิญกับภัยนั้น 집안에 들어가서 문을 꼭 잠갔겠죠. ก็เลยพอภัยนั้นเข้ามาเข้าไปในบ้านแล้วปิดประตูบ้าน 그 재앙이 임한되는데 문 밖에서 돌아다니고 있는 사람은 สำหรับคนที่เขาทาเลือดของลูกแกะเอาไว้ที่ประตู 빨리 정신병원에 보내야 되는 거죠. ก็คือคนที่ไม่ได้ทาเลือดลูกแกะแล้วก็เป็นแบบนั้นเลยที่เขาไปซ่อนตัวอยู่ในบ้านต้องรีบส่งเขาไปที่โรงพยาบาลบ้าน 그 재앙이 임할 때 เพราะเวลาที่ภัยนั้นเข้ามา 애굽에 있는 모든 사람들은요 ทุกคนเลยที่อยู่ในอียิปต์ 문을 닫고 ไปปิดประตูในบ้าน 안에 있었습니다. เขาเข้าไปซ่อนตัวไปปิดประตูอยู่ในบ้าน 그래서 그 집 안에 และในบ้านนั้น 그 사람이 훌륭한지 착한지 똑똑한지 ไม่ว่าเขาจะเป็นคนที่ฉลาดเป็นคนที่โด่งดังแบบมีชื่อเสียง 도둑질을 했는지 หรือว่าเป็นหัวขโมย 깡패인지 หรือเป็นคนเกเร 알 수가 없어요. ไม่มีทางรู้ได้เพราะเขาเข้าไปในบ้าน 오직 기준은 뭐냐? และมาตรฐานเดียวที่พระเจ้าให้คือ 그 문설주에 피를 발랐느냐 안 발랐느냐. ก็คือหน้าบ้านตรงนั้นเนี่ยเลือดของลูกแกะทาไว้ไหมหรือไม่ได้ทา 저와 여러분들이 여기 있지만 งั้นพวกเราเขาจะอาจจะอยู่ที่นี่ก็จริง 세상의 사람들보다 더 죄를 안 졌다고 할 수 있습니까? เราสามารถบอกได้หรือเปล่าว่าเราทำบาปน้อยกว่าคนที่อยู่นอกข้างนอก 그건 장담할 수 없습니다. เราไม่สามารถที่จะต้องบอกได้เลยหรือสามารถบอกได้ว่าเราทำบาปน้อยกว่าเขา 그러나 แต่ว่า 어린 양의 피를 바른 자는 ใครก็ตามที่ทาเลือดของลูกแกะ 무조건 죄에서 해방됐듯이 ยังไงเขาคนนั้นได้รับการหลุดพ้นออกมาจากบาปแน่นอน 저와 여러분들이 마신 잔과 빵은 แน่นอนทางมาลอกน้ำบำรุงหรือแม้ขนมปังที่เราได้ดื่มไปเมื่อสักครู่ 바로 나에게 예수가 그리스도라는 고백이 될 때 ตอนที่เราสามารถแต่ว่านั่นแหละคือที่อยู่สิ่งที่ 저와 여러분들은요 พวกเราทุกคน 더 이상 죄인이 아닌 죄에서 해방된 เราจะไม่ใช่คนบาปต่อไปแต่เป็นคนที่หลุดพ้นออกมาจากบาปแล้ว 그리스도 예수 안에 있는 자라는 겁니다. เป็นคนที่อยู่ในที่เยซูคริสต์เรียบร้อยแล้ว 그래서 우리는 죄에서 해방됐고요. และตอนนี้เราหลุดพ้นออกมาจากบาปแล้วหรือได้รับอิสรภาพจากบาปแล้ว 이제 우리는 죄를 떠나 성화되는 가정 속으로 들어가야 됩니다. แล้วนั่นที่ไปกว่านั้นตอนนี้เราถูกทำชำระให้บริสุทธิ์จากบาปแล้วด้วย 우리는 죄에 대해서는요 영원히 빚진 자예요. จริงๆถ้าเราพูดถึงเรื่องของความบาปเราคือใครเราคือคนที่ต้องติดหนี้หรือเป็นหนี้ตลอดทั้งชีวิตของเราไปจนถึงที่ไหน 우리는 구원받기 전에도 죄인이었고 구원받은 지금도 죄인이고 앞으로도 죄인입니다. ก่อนหน้านี้ที่เราจะรับความรอดเราก็เป็นคนบาปตอนนี้หลังจากที่เรารับความรอดแล้วเราก็ยังเป็นคนบาปอยู่และในอนาคตเราก็ยังจะเป็นคนบาป 근데 그 죄의 시작은 원죄입니다. แต่จุดเริ่มต้นของบาปนั้นก็คือบาปนั่นเอง 그래서
예수 그리스도가 이 땅에 오셔가지고 해결해 주신 죄는요, พอแบบนี้การที่พระเยซูเสด็จมาในโลกบาปที่พระองค์ทรงแก้ไขก็คือ 원죄를 해결해 주신 거예요. บาปนั่นเองพระองค์ทรงแก้ไขบาปนั่นเองให้กับเรา 그래서 우리는 แล้ว 죄의 빚진 자이기 때문에 계속해서 죄를 지을 수는 없는 겁니다. ก็คือเราเนี่ยถึงแม้ว่าเราจะเป็นคนบาปก็จริงแต่เราไม่สามารถที่จะทำบาปได้ต่อไป 그러나 우리는 죄를 지을 수 있는 연약한 자이기 때문에 แต่เราเนี่ยไม่ได้เป็นคนอ่อนแอที่จะต้องทำบาป 성령의 เพราะแบบนี้พระวิญญาณบริสุทธิ์ 인도가 필요한 เรา 겁니다. ถึงจำเป็นที่ต้องได้รับการทรงนำจากพระวิญญาณบริสุทธิ์ 그래서 성령께서 하시는 일은 뭐냐? และในการที่พระวิญญาณบริสุทธิ์ทรงทำให้กับพวกเราคือ 우리를 พระองค์ 우리와 함께 해주시고요, ทรงอยู่ร่วมกับเรา 인도해 주시고요, พระองค์ทรงนำเรา 보호해 주시는데 พระองค์ทรงคอยปกป้องเรา 어떻게 함께 하시느냐? และพระองค์ทรงอยู่ร่วมกับเราได้ 우리에게요, พวกเรา 양자의 영으로 함께 하시는 พระ 겁니다. องค์ทรงอยู่ร่วมกับเราโดยให้เราเนี่ยเป็นวิญญาณพระวิญญาณของลูกบุญธรรม 그리스도의 영으로 함께 하시는 거예요. ก็คือพระวิญญาณของพระคริสต์ทรงอยู่ร่วมกับเรา 그래서 우리를 의인으로 살도록 เพื่ออะไรเพื่อเราที่จะสามารถดำเนินชีวิตเป็นคนชอบธรรมได้ 우리가 양자의 영, 그리스도의 영이 아니면 우리는 또다시 ถ้าเราไม่ใช่ลูกบุญธรรมแล้วถ้าไม่ใช่โดย 죄의 종이 됩니다. เราก็จะยังคงเป็นทาสของความบาป 죄의 종이 된다는 건 다시 또 율법 속으로 우리가 들어가는 การ 겁니다. เป็นทาสของความบาปแปลว่าอะไรแปลว่าเรากลับเข้าสู่ธรรมบัญญัติอีกแล้ว 그래서 우리는요, ฉะนั้นพวกเรา 하나님과 함께한 이게 전부입니다. การที่เราได้อยู่ร่วมกับพระเจ้านี่แหละคือทั้งหมดของเราและคือทุกสิ่ง 그래서 하나님께서 우리를 인도하시는데요. เพราะแบบนี้พระเจ้าทรงนำเรา 어떻게 인도하시느냐? พระเจ้าทรงนำเราอย่างไร 스데반 집사를 보십시오. ให้เราลองดูว่าคนไหนรู้สึกเป็น 성령이 인도하니까 เพราะพวกเรารู้สึกทรงนำท่าน 하나님의 말씀을 전하다가 เพราะในขณะที่ท่านกำลังถ่ายทอดวจนะของพระเจ้า 돌에 맞아도요, โดยมีเหตุว่า 오히려 자기를 돌로 친 그들을 เขาจะกลายเป็นคนที่มองเห็นคนที่โยนหินมาให้ 용서하는 겁니다. แล้วก็ให้อภัยที่เรา 그 시작이 뭐냐? ซึ่งเริ่มต้นมาจากนั้น 성령이 스데반 집사님과 함께 했고 มาจากการที่พวกเรารู้สึกทรงอยู่ร่วมกับพระนายรู้สึก 그 성령이 และพวกเรารู้สึก 스데반 집사님을 인도한 겁니다. และทรงนำพระนายรู้สึก 그리고 보호하신 겁니다. และพระองค์เนี่ยก็คือผู้ที่ปกป้องพระนายรู้สึก 빌립 집사님도 마찬가지죠. หรือแม้แต่พระนายรู้สึกก็เช่นกัน 남들이 안 가는 사마리아 땅을 가서 เขาไปในที่ที่คนอื่นไม่ไปคือแผ่นดินสมาเรีย 하나님이 만나게 해주시는 에디오피아 내시를 만납니다. เราได้เจอกับคนที่เกิดขึ้นในวันให้ก็คือแผ่นดินชาวอิสราเอล 그 증거가 성령이 함께한 거요. 성령이 인도한 겁니다. หลักฐานที่มันก็คือว่าพระเจ้าทรงนำเขาพระองค์รู้สึกนำเขาและทรงอยู่ร่วมกับเขา 바울 사도도 마찬가지죠. อาคาราทูตเปาโลก็เช่นกัน 아시아로 가기를 원했는데 จริงๆเขาปรารถนาที่จะไปทางเอเชีย 그 아시아가 막히니까 แต่พระเจ้าปิดกั้นปิดประตูที่จะไปเอเชีย 성령의 인도를 따라 และก็เขาก็ตามการทรงนำของพระองค์รู้สึก 마게도네로 간 겁니다. แล้วก็ไปที่มาซิโดเนียแทน 이 성령이 하시는 사역은요, และงานที่พวกเรารู้สึกทรงทำ 우리를 위해서 탄식하시고 ก็คือการที่พระองค์ทรงทบทวนเพื่อให้ 우리를 대신해서 강구하시고 พระองค์ได้ทรงร้องขอเพื่อพวกเรา 때로는 우리가 실수하고 죄를 지은 것까지도 หรือบางครั้งเนี่ยที่เราทั้งอ่อนแอและทำบาป 합력해서 선을 이루시는 พระองค์ 겁니다. ร่วมกันก่อให้เหตุการณ์ทุกอย่างเนี่ยเป็นผลดีทั้งหมด 그 얘기는요, คำพูดนี้ 우리는 분명히 원죄에서 해방됐습니다. มันก็คือการที่บอกเราอย่างชัดเจนว่าเราหลุดพ้นออกมาจากบาปได้ถึงแม้ 여전히 율법 아래서 ก่อนหน้านั้นเรายังอยู่ใต้ธรรมบัญญัติ 죄인입니다. เรายังคงเป็นคนบาปก่อนหน้าธรรมบัญญัติ 그래서 우리는 구원받은 거에 감사해야 되고 เพราะแบบนี้เราถึงต้องมีการขอบคุณในฝั่งเรา 늘 은혜 속에 있어야 됩니다. และเราต้องอยู่ในพระคุณต่อเนื่อง 구원도 은혜로 받았듯이 우리는 우리의 성화도 은혜만이 필요합니다. ความรอดเองเหมือนกันโดยพระคุณทำให้เราได้รับความรอดหรือแม้แต่การที่ทำให้เราได้ถูกชนะให้บริสุทธิ์เราก็จะถูกพระคุณของพระเจ้าเช่นกัน 원죄에서 해방된 것이 출애굽입니다. การที่เรานั้นหลุดพ้นออกมาจากบาปได้เหมือนกันแต่ก็เป็นการอพยพมาจากอียิปต์ 원죄에서 해방된 것이 비유하면 출애굽이 될 수 있다는 겁니다. ถ้าเราเอามาเปรียบเทียบหรือเป็นเราเปรียบเทียบดูการที่เราออกมาจากบาปนั่นคือมันก็เหมือนกับการที่เราอพยพออกมาจากอียิปต์เหมือนกัน
그럼 이스라엘 백성들이 출애굽해서 이제 전부 끝났다라고 했는데 이제 보니 강해합니다. 근데 하나님은 출애굽한 백성들을 강야 생활하기 위해서 강야로 인도하신 것이 아니라 가나안을 들어가기 위해서 강야로 인도하신 겁니다. 하나님은 우리에게 율법을 위해서 율법을 주신 것이 아니라 그리스도를 위해서 율법을 주시고 죄를 깨닫게 하시는 겁니다. 그래서 우리의 목표는 가나안입니다. 정확하게 얘기하면 우리의 목표가 가나안이 아니라 하나님의 목표가 가나안입니다. 이게요 12절에서 17절까지 말씀이고요. 이제 장차 얻을 영생입니다. 지금의 우리는요 고난받을 수 있습니다. 왜냐? 우리 인생이 강하고 세상이 강하고 교회 또한 강하기 때문에 그렇습니다. 그러나 우리에게는 반드시 올 영광이 있는 겁니다. 그래서 우리가 고난을 받는다 피조물이기 때문에 연약하기 때문에 당연히 받는 것일 뿐입니다. 그래서 우리는요 그리스도의 영, 성령 하나님의 영, 영적인 세계를 이해하고 발견하고 이해하고 누리는 겁니다. 그때요 우리는 어떻게 누리냐 구원의 여정을 여러분들이 다시 한번 확인하셔야 됩니다. 구원의 여정은요 세 가지로 줄이면 하나님께서 우리를 택하신 겁니다. 부르신 겁니다. 창세전에 하나님께서 우리를 미리 예정하셨다. 그 의미는요 우리가 하나님을 택한 것이 아니라 하나님이 우리를 택하셨고 우리가 하나님을 알기 전에 하나님이 우리를 먼저 아셨고 우리가 하나님을 부르기 전에 하나님이 먼저 우리를 불렀다는 겁니다. 우리가 잘 아는 누가복음 15장에 탕자의 얘기가 나옵니다. 미리 받으면 안 되는 유산을 받아가지고 세상으로 나가서 그 돈을 다 썼어요. 그리고 이제는 더 이상 세상에서 있을 수 있는 힘이 없어서 집으로 돌아가 아버지의 아들이 아닌 종이 되기를 원하는 마음으로 결단하고 돌아왔습니다. 근데 그 아들이 결단하고 돌아온 것이 먼저입니까? 아버지가 항상 기다리고 계신 것이 먼저입니까? 아들은 결단하고 돌아온 건데요. 아버지는 그 이전부터
늘 기다리고 계셨어요. 하나님의 시작입니다. 그래서 그 시작을 통해서 우리가 새롭게 거듭난 겁니다. 이 거듭난 사람만이 알 수 있는 것이 영적 세계입니다. 그래서 우리가요, 성화가 되고 하나님을 영화롭게 하는 건데요. 우리 입장에선 이 구원의 여정이지만요, 하나님의 입장에서 보면 이미 우리를 구원하실 때 우리로 하여금요 영광을 받을 수 있도록 구원하신 겁니다. 이스라엘 백성들 입장에서 출애굽해서 광야로 가나안으로 간 거지요. 하나님의 입장에서는 출애굽이 목적이 아니라 가나안이 목적입니다. 그래서 우리에게 천국 복음을 주셨는데요. 이 천국 복음은 우리가 구원받은 축복입니다. 구원받았다는 것은 하나님의 자녀된 축복입니다. 그거는 영생을 약속하신 겁니다. 그리스도 예수 안에 있는 자에게 오는 축복이 뭐냐? 천국 복음을 소유한 겁니다. 그래서요, 저와 여러분들은 그리스도의 사랑에 대한 확신이 필요합니다. 이전에는 분명히 그리스도를 사랑하기 때문에 오신 분들입니다. 문제는 더 큰 확신을 가지셔야 된다는 겁니다. 그래서 우리가요, 질문을 해야 됩니다. 우리가 그리스도 사랑 안 했는데 누가 우리를 대적합니까? 그러면 우리는 어느 곳에 있는 사람입니까? 사단이 있고 그리스도가 있습니다. 사단은요, 능력이 있어요. 어떤 능력이냐? 축복을 저주로 바꾸는 능력이 있어요. 우리 인간이 받은 축복을 저주로 만든 자가 사단입니다. 저와 여러분들이 축복을 저주로 일부러 만든 건 아니지 않습니까? 그리고 썩지 않을 것을 썩게 만든 겁니다. 천국 배경을 갖고 살 인간을 지옥으로 가게 만든 겁니다. 근데요, 그리스도는 누구냐? 저주받을 우리를 축복으로 인도하신 겁니다. 썩어질 인간을 썩지 않게 한 겁니다. 지옥 갈 자를 천국 가도록 한 겁니다. 비교가 되겠습니까? 사단이 한 일과 그리스도가 한 일이 비교가 안 됩니다. 사단은 축복을 저주로 만드는 이 이상의 것을 할 수가 없습니다.
그렇다면 우리가 어느 자리에 있냐 이것이 중요한 겁니다. 누가 우리를 고발할 거냐 그랬습니다. 그리스도 예수 안에 있는 우리를 누가 정죄하겠냐 물어보는 겁니다. 정죄할 수 있는 사람은 한 사람도 없습니다. 내가 우리 주의 전도사를 정죄하면 또 누군가는 나를 정죄할 겁니다. 이 땅에 그 누구도 다른 사람을 정죄할 수 있는 자는 없습니다. 왜냐? 모든 사람이 정죄를 받아야 될 대상이기 때문에 그렇습니다. 근데 그걸 사단은 교묘하게 다 죄인인데 죄가 많냐 적냐 모든 사람이 죄인인데 그걸 잊어버리도록 누가 더 죄를 많이 졌냐 적게 졌냐는 쪽으로 사람들을 끌고 가는 겁니다. 이것이요 사단의 거짓이고 사단의 장난입니다. 그리스도 예수 안에서만 완전합니다. 누가 우리를 사랑해서 끊느냐 그랬습니다. 하나님이 우리를 사랑한다고 하면 그 누가 우리를 그 사랑에서 끊을 수 있습니까? 그러면 그 사랑을 받은 사람은 누굽니까? 남은 자입니다. 그 어떤 핍박이 와도 예루살렘을 떠나지 않기를 언약으로 붙잡은 자입니다. 내가 있는 장소에서 가장 큰 약속을 잡은 사람입니다. 그 약속이 어떤 약속이냐? 바로 여러분들 뒤에 있는 774입니다. 태국에서 가장 하나님의 큰 약속을 붙잡은 자가 누구냐? 774입니다. 이 사람이 남은 자요? 이걸 붙잡은 사람은 예루살렘을 떠날 수가 없습니다. 내 체질은 그렇게 안 되지만 이것 때문에 원수를 사랑할 수 있고 이 큰 약속이 있기 때문에 다른 사람한테 양보할 수 있고 그러다 보면 하나님이 어느 날 여러분들을 큰 그릇으로 만들어 가시는 거예요. 그 사람을 하나님은 사랑하는 것이요. 하나님이 자신이 사랑하는 사람의 수준을 높여줘야 될 거 아닙니까? 우리 수준 그대로 두고 우리를 사랑하시면 되겠습니까? 적은 자를 들어 천을 이루고 약한 자를 들어 강국을 이룬 다음에 사랑하시는 게 맞는 거지요.
그래서요, 마지막 예로 말씀을 마치도록 하겠습니다. 열왕기상 3장에 나온 솔로몬 왕의 지혜입니다. 이거는 불신자들도 알고 있는 내용입니다. 한 남자 어린 아기를 데려와서 두 여자가 서로 자기 아이라는 겁니다. 제가 어저께 우리 랩런트한테 얘기를 들었어요. 목사님, 오늘 사람들이 많이 오셨는데 퀴즈 한번 내시죠? 퀴즈를 내래요. 퀴즈. 또 다른 사람이 얘기했으면 제가 좀 이렇게 흘려버렸을 텐데 랩런트가 얘기했기 때문에 그걸 제가 들어줘야 되기 때문에 여러분들한테 질문하겠습니다. 아이는 하나인데 엄마는 둘이에요. 그 두 엄마가 그 아들을 데려와서 솔로몬 왕한테 진짜 주인을 구별해 달라는 겁니다. 여러분들이 그 솔로몬 왕의 자리에 있었다면 어떻게 그걸 해결해 줬겠습니까? 일단 손 한번 들어보세요. 답을 아시는 분들. 다 아니까 그냥 귀찮아서 안 듭니까? 다 아신다는 거죠? 손 안 드는 거 보면. 예, 다 알고 있는 내용입니다. 솔로몬 왕이 그 두 여자가 있는 가운데 그 아들을 배라했습니다. 그래서 둘로 나누어 하나씩 가져가라 했습니다. 그때요, 가짜 엄마는 내가 어차피 나도 못 가질 거니까 나눠 갖자. 진짜 엄마는요, 그 아들이 죽는 것이 싫어서 양보를 한 겁니다. 솔로몬 시대에는요, 정말 그 누구도 해결할 수 없는 지혜였습니다. 그러나 3000년이 지난 지금 그런 일이 벌어진다면 그 지혜는 필요 없는 지혜입니다. 병원에 가면 바로 진짜 주인이 나옵니다. 성경이 3000년이 지나면 없어질 그 지혜를 기록한 책입니까? 그건 솔로몬의 지혜의 얘기도 아니고 그 아이를 둘러 나는 두 여자의 얘기도 아니고 그때나 지금이나 그리스도에 관한 얘기요, 복음에 관한 얘기입니다. 누가 진짜 복음을 사랑하느냐는 겁니다. 여러분들이요, 우린 누구나 지금 다 복음을 사랑하기 때문에 이 자리에 모였습니다. 그러나 이게 전부는 아닙니다. 어느 날 하나님은 분명히 우리를 시험하실 때가 있습니다. 누가 진정 복음을 사랑하느냐. 저와 여러분들은
비록 목사지만, นี่อาจจะเป็นที่ฟังก็จริง 저도 비록 선교사지만 อาจารย์อาจจะเป็นที่ฟังเป็นมิชชันนารีก็จริง 장담할 수 없습니다. แต่อาจารย์ก็ไม่สามารถที่จะ 장담할 수 있다면 오직 한 가지. ถ้าจะให้ตัดสินเลยเนี่ยพูดชัดเจนก็พูดได้แค่เรื่องเดียว 우리는 전부 죄인이었구나. ว่าพวกเราเป็นคนทำ 율법 앞에서는 나는 절대 무능한 자구나. แล้วมีบอกว่าทำไมล่ะเราก็คือคนที่เป็นมันได้เลย 그렇기 때문에 그리스도 예수 아니면 안 되는구나. แล้วพบแบบนี้แหละถ้าไม่ใช่พระเยซูยิ่งไม่ได้จริง 그리스도 예수 안에 있는 자만이 가능하구나. ๆแล้วมีเพียงแค่คนที่อยู่ในพระเยซูเท่านั้นที่เรื่องนี้จะเป็นได้ 그걸 날마다 고백할 수 있는 자만이 มีแค่คนที่สามารถทำแบบเนี้ยทุกๆวันเท่านั้น 하나님이 우리에게 질문할 때요. ที่ในตอนที่เราชอบถาม 네가 진짜 복음을 사랑하느냐? ตอนที่เราถามเราจริงว่าเรื่องรักความรู้สึกของเราหรือ 거기에 ในตอนนั้น 주님이 아십니다. เราก็สามารถตอบโต้ไปได้ว่าพวกผมทำ 우리의 수준이 아닌 โดยระดับของเราไม่ได้ 오직 그리스도가 되는 수준만이 แต่โดยระดับที่อยู่ในพระคริสต์เท่านั้นตรงนั้น 하나님이 기뻐하시는 จะเป็นระดับที่พระองค์ของเรา 각자의 나가 되는 겁니다. 그래서 저와 여러분들은요, 다시 한번 나와 교회와 현장을 살리는 ที่เราจะเป็นคนอีกครั้งหนึ่งที่จะรู้ตัวว่าเราสามารถที่จะควบคุมตัวฉันให้จับและทุ่ม 제자가 되셔야 됩니다. เราเป็นสาวกที่สามารถควบคุมตัวฉันให้จับและทุ่ม 어떤 나냐? ตัวฉันคือตัวฉัน 진짜 복음을 사랑하는 자. คือตัวฉันที่รักในของสิ่งจริง 그 자를 통해서 และผ่านทางนั้นเนี่ย 우리 각자의 교회가 ด้วยจากของเราที่เราอยู่ในนั้น 또 우리 각자의 교회를 떠나서 หรือแม้หน้าของเพื่อนที่เราอยู่ 우리 복음운동, 생명운동, 전도운동 하는 우리 이 모임이 หรือแม้แต่เป็นองค์รวมของเราที่เป็นองค์รวมเพื่อที่จะถ่ายทอดและเคลื่อนไหวทางความรู้สึก 우리의 현장이 변화되고 ท่านที่ผู้นำเราเปลี่ยน 성장될 줄 믿습니다. แล้วก็เติบโตขึ้นในของเราเชื่อ 이런 귀한 자리에 우리를 모이게 하신 하나님께 영광의 박수 드리겠습니다. 그래서 결론 중에 결론은 복음의 꽃은 원네스라는 겁니다. 제가 어저께 보니까 전통 댄스 할 때 보니까요. 전통춤을 출 때 보니까 완전히 원네스입니다. 남녀노소, 남자, 여자, 어린이, 노인 할 것 없이 다 나왔어요. 거기에는 목사님도 나오고 성도도 나오고 다 나왔어요. 원네스입니다. 또 우리 여기 MC 보는 분이 각자의 연락처를 적으라고 하는 거 보면 원네스예요. 예, 우리는 어떻든 원네스가 돼야 됩니다. 근데 전통춤을 따라서 원네스가 되려면 맨날 흔들어야 되잖아요. 서로 연락처를 적어가면서 원네스가 되려면 맨날 종이랑 볼펜을 갖고 다녀야 되잖아요. 근데 진정으로 원네스가 되는 유일한 방법은 하나님이 우리에게 그리스도 예수 안에서 주시는 말씀입니다. 이 사실에 증인되는 여러분들이 되시기를 예수 그리스도 이름으로 축복합니다. 하나님 감사합니다. 우리를 행사의 자리에 모이게 한 것이 아니라 하나님의 역사의 자리에 모이게 하시니 감사합니다. 한 번뿐인 우리의 인생
하나님이 가장 원하시는 곳에 원하시는 사람들과 함께 하나님께 영광 드릴 수 있도록 오직 그리스도 안의 삶이 되게 하여 주옵소서. 예수 그리스도 이름으로 기도드리옵나이다. 아멘.